తెలంగాణ అంతా దగ్గు జ్వరం పట్టుకుంది. ఏ ఇంట్లో చూసినా ఇద్దరు ముగ్గురు, కొన్ని చోట్ల ఇంట్లో అందరూ కుల్ కుల్ అంటూ ఫీవర్ తో వణుకుతున్న వారే ఉంటున్నారు. దగ్గుతో బాధపడే వారి సంఖ్య అయితే రోజు రోజు పెరుగుతుంది. శ్వాసకోశ ఇన్ఫెక్షన్ల వల్లే ఈ సమస్య ఏర్పడిందని, గాలి ద్వారా ఒకరి నుంచి మరొకరికి దగ్గు జ్వరం వస్తున్నాయని వైద్యులు చెబుతున్నారు. హైదరాబాద్ సహా రాష్ట్ర వ్యాప్తంగా ఇదే పరిస్థితి నెలకొంది. దాదాపుగా 1000 నుంచి 1500 మంది దాకా ఓపీ వస్తున్నట్లుగా ఇక్కడ మనకు తెలుస్తా ఉంది. అలాగే సిటీ ఏరియా హాస్పిటల్లో కావచ్చు, ఎక్కడ చూసుకున్నా కూడా కేసుల సంఖ్య పెరుగుతా ఉంది. ముఖ్యంగా ఇన్ఫెక్షన్స్, శ్వాసకోశ దాని వల్ల ఉన్నటువంటి ఈ ఇన్ఫెక్షన్స్ తో ఎర్రగడ్డ చెస్ట్ హాస్పిటల్ కూడా రోజు రోజుకి పేషెంట్స్ తాకిడి పెరిగిపోతా ఉంది. దాంతో పాటుగా సీజనల్ ఫీవర్స్, డెంగ్యూ ఫీవర్స్ కూడా బాగా విపరీతంగా పెరిగిపోతే పరిస్థితి కనిపిస్తుంది. ఈ నేపథ్యంలో అప్రమత్తంగా ఉండాలని చెప్పేసి వైద్యులు సూచిస్తూ ఉన్నారు. ముఖ్యంగా చిన్న పిల్లలు, అలాగే వృద్ధాప్యంలో ఉన్న వాళ్ళు, వీళ్ళందరూ కూడా జాగ్రత్తగా ఉండాలి. కొమార్బిడ్ కండిషన్ లో ఉన్న వాళ్ళు ఈ ఇన్ఫెక్షన్స్ రావడం వల్ల కోలుకోవడం చాలా కష్టంగా ఉంది. ఎక్కువ రోజులు ఇన్ఫెక్షన్ ఇబ్బంది పెడుతుంది అని చెప్పి కూడా చెప్తూ ఉన్నారు. ఒకసారి జలుబు జగ్గు వచ్చిన తర్వాత, ఈ ఇన్ఫెక్షన్స్ తో వచ్చిన తర్వాత 10 days దాకా తగ్గట్లేదు అని చెప్పేసి కూడా వాళ్ళు బాధ చెప్తున్న పరిస్థితి కనిపిస్తా ఉంది. ముఖ్యంగా లక్షణాలు కూడా పెద్దగా ఏమీ ఉండట్లేదు. ఓన్లీ కాఫ్, విపరీతమైన కాఫ్, అలాగే చూసుకున్నట్లయితే ఎక్కువ కఫంతో కూడినటువంటి దగ్గు, కంటిన్యూస్ గా వస్తున్నటువంటి దగ్గు, వీటితో ఈ 3 లక్షణాలతోనే ఎక్కువ మంది వస్తున్నారు. ఫీవర్స్ కూడా చాలా ఎక్కువగానే ఉన్నాయి. ఈ లక్షణాలతో పాటు ఫీవర్ కూడా ఎక్కువగా ఉన్నట్లయితే వెంటనే డాక్టర్ని సంప్రదించాలి. లేని పక్షంలో కొంత ఇబ్బంది పడాల్సిందని చెప్పేసి చెప్తా ఉన్నారు. అలాగే డెంగ్యూ కేసులు కూడా పెరుగుతున్న నేపథ్యం కనిపిస్తా ఉంది. 2-3 రోజుల్లో జ్వరాలు తగ్గకపోతే వెంటనే డాక్టర్ని సంప్రదించాలని చెప్పేసి కూడా వాళ్ళు కోరుతూ ఉన్నారు. ప్రస్తుతం అయితే డెంగ్యూ మరణాలు కూడా సంభవిస్తున్నాయి. 2019 లో చూస్తున్నట్లయితే ఇదే సీజన్ లో వేలాది డెంగ్యూ కేసులు నమోదయ్యాయి. సో మళ్ళీ సర్కిల్ రిపీట్ అవుతుందా అని చెప్పేసి కూడా డాక్టర్స్ కూడా కొంత ఆందోళన చెందుతున్న పరిస్థితి కనిపిస్తా ఉంది. ముఖ్యంగా వాతావరణ చూసినట్లయితే చలిగాలులు కావచ్చు, వరుసగా కూర్చున్నటువంటి వర్షాలు, వీటి వల్ల కొంత ఇబ్బంది ఎదురవుతుంది. సో ఈ సీజనల్ చేంజ్ అవడం వల్లే ఈ పరిస్థితి ఉందని చెప్పేసి కూడా డాక్టర్స్ చెప్తున్నారు. మొత్తంగా చూసుకుంటే ఈ గత ఇంకా 2-3 వారాల పాటు ఈ సీజనల్ వ్యాధులన్నీ కూడా ఉంటాయని చెప్పేసి కూడా వైద్యులు జాగ్రత్తగా ఉండాలని చెప్పి సూచిస్తా ఉన్నారు. శంకర్, అయితే ప్రవీణ్, ఇదేమన్నా సీజనల్ ప్రాబ్లం అనుకోవాలా, సీరియస్ గా తీసుకోవాల్సిన అవసరం ఉందంటారా? శంకర్, ఈ సీజనల్ ప్రాబ్లమ్స్ అనే చెప్తా ఉన్నారు. వాతావరణంలో వచ్చినటువంటి మార్పుల వల్ల, కొంత వరుసగా కురుస్తున్నటువంటి వర్షాల వల్ల, చలిగాల తీవ్రత వల్ల వస్తున్నటువంటి కారణంగా ఇన్ఫెక్షన్స్ కూడా కొంత ఎక్కువ వస్తున్నాయి. రెగ్యులర్ గా వచ్చే సీజన్ అయితే కానీ కొంత ఎక్కువ కనిపిస్తా ఉన్నాయి. సో దానివల్ల కొంత జాగ్రత్తగా ఉండాలని చెప్తారు. ముఖ్యంగా కరోనాకి వాడినటువంటి జాగ్రత్తలు ఏదైతే ఉన్నాయో, మాస్క్ పెట్టడం, హ్యాండ్ శానిటైజ్ చేయడం, సో ఇవన్నీ వాడటం వల్ల కూడా కొంత తగ్గించుకోవచ్చు అని చెప్పి చెప్తా ఉన్నాను.